스탠퍼드 대학에서는 우리 몸에 이것이 있으면 깊은 잠에 빠지는 것이 힘들다고 했습니다. 바로 코골이와 수면 무호흡증입니다. 이것을 하면 코골이 수면 무호흡증에서 벗어나서 수면의 질을 높일 수 있다라고 했는데요. 네. 한번 보시죠. 네, 와 궁금하다. 그 부분에 대해서 조금 제가 일가견이 있습니다. 왜냐하면 저희 남편이 잘생겼잖아요. 그런데 정말 그렇게 잘생긴 얼굴을 가지고 코를 엄청 골아요. 그래서 제가 결혼하고 진짜 깜짝 놀랐거든요. 근데 이게 사람 코 고는 소리가 정말 막 너무 신경을 거슬리게 하는 거예요. 근데 그래서 저 하도 신기하고 이렇게 쳐다봤더니 근데 갑자기 코를 골고 자다가 네. 갑자기 한 3초 정도 숨을 안 쉬는 거예요. 그래서 제가 신랑이 죽었나 싶어가지고 깜짝 놀래가지고 깨우고 막 이런 적이 있었거든요. 이 코골이 자체가 병은 아닌데 그날 좀 무리했다거나 네. 아니면 좀 과음을 했다거나 그러면 이제 코를 골 수 있거든요. 그러니까 그런 코골이가 문제가 아니라 습관적으로 코를 고는데 옆에서 관찰해 보니까 간간히 숨을 안 쉬더라. 이런 수면 무호흡증이 이제 문제가 되는 거거든요. 코를 곤다라는 거는 이제 우리가 누웠을 때 뒤로 이렇게 말려 들어가면서 호흡기를 좁히니까 그래서 이제 코를 고는데 단순히 코만 고는 게 아니라 그 호흡에도 영향을 주겠죠. 그러니까 충분히 산소 호흡이 안 되다 보니까 만성 저산소증 상태가 되는 거예요. 그래서 깨어 있을 때에도 늘 머리에 안개가 낀 것처럼 이렇게 머리가 맑지 못하고 그다음에 혈관 손상도 생길 수가 있고 또 수면 무호흡증이 좀 심해지면 돌연사의 위험도 있거든요. 그렇기 때문에 수면 무호흡증이 좀 심하면 반드시 이제 그 전문 클리닉을 찾아서 검사를 하시고 치료를 받으셔야 됩니다. 아 그렇군요. 근데 남편이 이렇게 코를 가끔 골아요. 피곤하신 그런 거. 네, 피곤한 날. 네네. 그러면 이렇게 옆으로 돌려놓거든요. 무서워요. 근데 그래서 옆으로 이렇게 돌려놓으면은 그리고 코를 또 안 골더라고요. 네. 그래서 나는 그 방법 이거다 이랬는데 근데 이런 것처럼 진짜 집집마다 다들 이런 고민하실 겁니다. 그럼 어떻게 해야 선생님들 코골이와 수면 무호흡증을 잡을 수 있을까요? 네, 이 실제 스탠퍼드 대학에서 이것을 하면 코골이 수면 무호흡증에서 벗어나서 수면의 질을 높일 수 있다라고 했는데요. 네. 한번 보시죠. 네, 와 궁금하다. 뭐? 예, 혀 근육을 강화하라입니다. 혀 근육이요? 예, 선생님 이게 혀가 네. 이게 근육이에요? 그럼요. 오. 혀도 근육이죠. 기본적으로 혀가 근육인데 혀에 힘이 없으면 어떻게 되겠어요? 이게 사실은 혀가 뒤쪽으로 넘어가면서 목구멍을 막네. 좁게 만들고 막아버리거든요. 공기구멍을요. 그래서 이제 코골이 수면 무호흡증이 생기고 실제로 이 혀하고 입술, 이 목구멍에 대한 그런 근육을 이제 트레이닝하는 그런 훈련을 시켰더니 소아에서 이제 이 수면 무호흡 지수가 한 62% 정도 개선됐다라는 연구 결과가 굉장히 있습니다. 좋아지는 거 아닙니까? 아니고 30~40%도 아니고 62%. 그래서 우리가 이제 혀 근육을 열심히 이렇게 단련해서 탱탱하게 하면 코골이 수면 무호흡증을 예방하고 꿀잠을 자는데 도움이 될 수 있습니다. 네. 예, 우리가 이제 요 빨간 부분을 혀라고 생각을 하고요. 그러니까 이제 우리 혀를 이제 이렇게 뭐 말 수도 있고 이렇게 하는데 요게 이제 입 천정이라고 생각을 하고 옆에서 보시면 이렇게 이제 혀 뿌리를 그 윗니 그 뒤쪽에 갖다 댑니다. 그러니까 이제 이게 L자 형태가 되는 거죠. L자 형태 한번 해보시겠어요? 이렇게, 이렇게 이제 해서 입천장을 좀 미는 거죠. 그 윗니 이제 뒤쪽에다가 이렇게 갖다 붙이고 이렇게 해서 한 15초 정도 버텨주시는 거예요. 예, 이렇게 15초 정도 이렇게 버텨주시면서 L이니까 이렇게 발음을 한번 해주시면 되죠. 이렇게 요게 한 3세트 정도. 3회? 예, 그러니까 이제 우리가 15초 하고 좀 쉬어야 되겠죠? 좀 쉬었다가 또 이제 15초를 하고 또 쉬어주고. 이것도 운동해줘야 또 15초를 하고 이렇게 쉬어주고. 이런 식으로 이제 하면은 여기 이제 혀에 이제 힘이 들어가게 되고 혀 근육을 이제 강화시켜주는 그런 효과가 있습니다. 예, 두 번째는 이제 위아래로 하는 그런 에어로빅인데요. 자, 제가 이제 요 입술 요 판넬을 좀 들고 혀를 우리가 이제 이렇게 입 밖으로 이렇게 이제 내밀 수가 있죠. 이렇게 이제 내민 상태에서 아래쪽으로 쭉 내밀고 이렇게 하겠죠. 한 5초 정도를 유지해 주시는 거예요. 근데 5초 선생님 정도를. 힘을 딱 주고 빳빳하게 딱 내밀어 아니면 그냥 이렇게 힘을 주고 바보 같은데 방금은요? 힘을 주고 내리죠.
그러니까 이게 주고. 혀를 내미는 것도 근육이 일을 해야지 가능한 거거든요. 예. 아. 그렇죠. 지금 잘하시네요. 홍지민님 잘하시네요. 이런 상태로 이제 있는 거고. 예. 그리고 이번에는 이제 코에 닿을 만큼 이제 거꾸로 이제 올리는 거죠. 아하. 위로 이렇게 쭉 올려서 거의 코에 닿겠다라는 느낌으로 아, 이렇게 코에 이제 닿았다. 해서 한 3초 정도 또 유지를 해주시면 되고요. 뭐 더 길게 하실 수 있으면 더 길게 하실 수도 있고. 아, 이렇게 하니까 요 혀 앞쪽 말고 혀 뒤쪽 있잖아요. 그 뿌리 있는데. 그 뿌리 있는 데가 엄청 스트레칭이 막 되네요. 예, 좋은 지적이신데 바로 그거예요. 그러니까 사실 이제 우리 코골이 수면무호흡을 예방하려고 하면 혀가 이제 연결되는 부분이 있죠. 네. 혀 뒤쪽. 예, 이 부분이 좀 이제 탄탄해져야 되기 때문에 아. 우리가 이제 이런 식으로 내밀고 또 이렇게 올리고 이렇게 하는 과정에서 혀 자체 근육을 쭉 내밀어야 되니까 내밀고 버텨야 되잖아요. 예. 그 과정에서 이제 상당히 트레이닝이 이제 되는 면이 있죠. 예. 그러니까 혀 뿌리에 힘을 강화시킨다 이렇게 보시면 되겠습니다. 뿌리. 이제 한약에서 이제 불면증을 치료할 때 혀를 또 많이 살펴보는데요. 이 지금 하신 혀 운동 같은 경우에는 혀 바로 아래쪽에 양쪽 정맥이 있는데요. 그 위치에 두 가지 혈자리, 뭐 금진과 오객이라고 하는 그 혈자리인데요. 두 혈자리를 또 좋게 자극해 줄 수 있는 또 대표적인 운동이 되겠습니다. 이 두 가지 혈자리를 자극하게 되면 일종의 심장에 약간 텐션이 높은 그 교감신경이 약간 항진돼 있는 그런 어떤 심장의 과부하가 걸려서 주무실 때도 숙면하지 못하고 뭔가 생각이 떠오르고 그 생각 때문에 잠을 못 자시는 그런 분들한테 숙면을 유도하는 데 도움을 받으실 수 있습니다. 이게 총 몇 번 하면 좋을까요? 이것도 이제 한 3세트 정도, 한 3번 정도 이제 좀 제대로 해주시는 게 필요합니다. 이게 수면 그 무호흡증하고 코골이를 예방한다면은 진짜 해야 돼. 해야죠, 해야죠. 네. 자기 전에 누워서 자기 전에 하면 되겠다. 그럼 하면 되잖아요. 습관이 되면 좋으니까요. 돈 드는 것도 아니고. 네. 네. 네.